కొంతమంది మనుషుల్ని కూరలో కరివేపాకులాగా ఏరి అవతల పడేస్తూ ఉంటాం. కానీ ఆయుర్వేదం ఏం చెప్తుందంటే, ఈ ప్రపంచంలో అయోగ్యుడైన మనిషి లేడు, ఔషధంగానే ద్రవ్యం లేదు అంటుంది. దీనికి చక్కటి ఉదాహరణ కరివేపాకు. కరివేపాకు ఉపయోగాలు అన్నీ ఇన్ని కావు. ఇది పోషకాహారంగా ఉపయోగపడుతుంది, జుట్టు సంరక్షణ కోసం ఉపయోగపడుతుంది, జీర్ణకారిణిగా ఉపయోగపడుతుంది, డయాబెటీస్ లాంటి వాటిని కంట్రోల్ చేస్తుంది, గుండె ఆరోగ్యాన్ని పెంచుతుంది, క్యాన్సర్ నిరోధక లక్షణాలు దీంట్లో ఉన్నాయి, యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది, సుగంధ పరిమళాలను ఇస్తుంది, కూరలకి అన్నిటికీ మించి ఆహారాన్ని సంరక్షిస్తుంది. ఇంతటి అద్భుతమైన ఈ కరివేపాకు గురించిన సమగ్ర సమాచారాన్ని, ఇంటి వైద్యాలని, మీ ఇంట్లో మీరే తయారు చేసుకోగలిగేటువంటి ఔషధాలని, ఈ మొత్తం సమాచారాన్ని ఈ వీడియోలో మనం డీటెయిల్డ్గా తెలుసుకుందాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో మనం తెలుసుకోబోయేది కరివేపాకు అద్భుతమైన శక్తి సామర్థ్యాలు, విలువల గురించి, అలాగే దీన్ని ప్రత్యేకతలు, దీన్ని ఔషధంగా వాడాల్సిన సందర్భాలు, పద్ధతులు, ఈ మొత్తం మనం తెలుసుకుందాం. అసలు మీరు రోజువారీగా ఏ ప్రత్యేకత లేనట్లు ఉండేటటువంటి ఈ కరివేపాకుని వాడుతూ ఉంటారు. అయితే దీన్ని తెలుసుకుంటే మీకు ఆశ్చర్యం వేస్తుంది. ప్రధానంగా దీనికి సంబంధించినటువంటి కొన్ని అద్భుతమైన విషయాలు మనం ముందు తెలుసుకుందాం. దీని సంస్కృతంలో కరివేపాకుని కైడర్యా అనే పేరుతో పిలుస్తారు. కృష్ణ నింబ అనే పేరుంది. నింబ అంటే వేప, కృష్ణ అంటే నలుపు అని, అంటే వేప ఆకులను పోలి ఉంటుంది, నల్లగా ఉంటుంది అని. అలాగే సురభి నింబ అనే పేరుంది. సురభి అంటే చక్కటి సుమగంధాలు వెదజల్లేది, నింబ అంటే వేప. వేపకి సుమగంధాలు ఉండవు, కానీ దీనికి ఉంటాయి. ఇది దీని ప్రత్యేకత. అయితే కరివేపాకు చెట్లో మనం మామూలుగా కూరల్లో ఆకు వాడతాం కదా, కానీ నిజానికి ఈ చెట్లో అన్ని భాగాలకి కూడా ఔషధపరమైన ఉపయోగాలు ఉన్నాయి. కరివేపాకు ఆకులు సరే, కానీ కరివేపాకు కాయలు ఉపయోగపడతాయి. కరివేపాకు ఆ వేరు పై బెరడు ఉపయోగపడుతుంది. కరివేపాకు స్టెమ్ అంటే కాండంపై బెరడు ఔషధం కింద ఉపయోగపడుతుంది. ఇలాగ అన్ని ఉపయోగాలు దీనికి ఉన్నాయి. కరివేపాకు ఒక ప్రధాన ద్రవ్యంగా ఆయుర్వేద ఔషధాలు తయారవుతాయి. ఉదాహరణకు జాత్యాది తైలం అనేది తయారవుతుంది, గ్రీన్ కలర్లో ఉంటుంది. ఇది పుండ్లు ఇలాంటి వాటిని మాన్పడానికి వాడుతూ ఉంటాం. అలాగే జాత్యాది ఘృతం అనేది కూడా తయారవుతుంది. దీని నోటి పూత, నోట్లో పుండ్లు, ఇలా ఒకటి కాదు రెండు కాదు, ఈ వ్రణాలను మాన్పడానికి వాడుతూ ఉంటాం. ఈ కరివేపాకుని మీరు ఔషధం కింద వాడాలనుకోండి, చూర్ణం అయితే దాన్ని 3 నుంచి 6 గ్రాముల మోతాదుగా వాడాలి. ఒకవేళ ముద్ద అనుకోండి, 1 టీ స్పూన్ నుంచి 2 టీ స్పూన్ల మోతాదుగా వాడాలి. ఒకవేళ కషాయం అయితే 10 to 20 ml మోతాదుగా దీన్ని వాడాల్సి ఉంటుంది. ఇక్కడ మీకు ఒక ఆసక్తికరమైన విషయం చెప్పాలి. కరివేపాకు మామూలుగా ఆ కూరల్లో మనం లేత ఆకులు వాడుతూ ఉంటాం కదా, కానీ ముదురు ఆకుల్లో ఔషధ గుణాలు ఎక్కువ ఉంటాయి. కాబట్టి ఔషధంగా వాడాలనుకుంటే ముదురు ఆకులు వాడాలి. లేత ఆకులనేమో మీరు ఆహారం తయారీ కోసం వాడుకోవాలి. అంటే సుగంధిత తైలం దీంట్లో ఎక్కువ మొత్తాల్లో ఉంటుంది లేత ఆకుల్లో. కరివేపాకు గురించి చెప్పాల్సి వస్తే, ఇది మన సాంఘిక జీవనంతో పనివేసుకుపోయింది. అందుకే బోల్డ్ అని సామెతలు పుట్టాయి. ఉదాహరణకు మనం చెప్పుకున్నట్టుగా ఆ కూరల్లో కరివేపాకుని ఏరిపారేసినట్టుగానే సామెత పుట్టడంలో ఉద్దేశం ఏంటంటే, ఇది ఉపయోగపడుతుంది, ఉపయోగపడిన తర్వాత దీన్ని మనం తీసి అవతల వేస్తుంటాం, కానీ తర్వాత కూడా ఉపయోగపడుతుంది. అలాగే ఎవరిని కూడా అశ్రద్ధ చేయకూడదు, ఎవరిని కూడా తీసివేయకూడదు అన్న ఉద్దేశంతో దీన్ని చెప్తూ ఉంటారు. సరే, ఇక ఔషధపరంగా దీనికి చెప్పాల్సి వస్తే, దీనికి అనేక రకాల ఉపయోగాలు ఉన్నాయి. వీటిని వరుసగా తెలుసుకుందాం. వీటిని మీ ఇంటిల్లపాది ఆరోగ్యం కోసం వాడుకోవచ్చు. ఉదాహరణకు చాలామందిని ఇబ్బంది పెట్టే సమస్య, మరణాలకు కారణం ఏమిటంటే అధిక కొలెస్ట్రాల్. ఈ అధిక కొలెస్ట్రాల్ని కరివేపాకుతో తగ్గించుకోవచ్చు. కరివేపాకుని ముద్ద చేయండి. అంటే ఫ్రెష్ దాన్ని తెచ్చి ఒక బండరాయి మీద ఒక రోల్ తోటి, ఒక బండరాయి తోటి కానీ ముద్దగా నూరండి, లేదా గ్రైండర్లో వేసి ముద్దగా నూరండి. దీన్ని రెగ్యులర్గా 1 టీ స్పూన్ మోతాదుగా లోపలికి తీసుకుంటూ ఉంటే క్రమంగా టోటల్ కొలెస్ట్రాల్ తగ్గుతుంది. అంతేకాదు ఆసక్తికరమైన విషయం ఏంటంటే, ఎల్డిఎల్ అంటే లో డెన్సిటీ లిపోప్రోటీన్ అనేది కూడా తగ్గుతుంది. ఎల్డిఎల్ఏ కదా అనేక అనర్థాలకు కారణం. ఇక ఇంకొకటి, ఈ గర్భధారణ సమయంలో వాంతులు అవుతూ ఉంటాయి, ఎక్లాంషియా, ప్రీ ఎక్లాంషియా ఇవి. అయితే ఈ వాంతుల్ని కంట్రోల్ చేయడానికి ఏదైనా మందులు వాడితే పిండానికి ప్రమాదం. ఇలాంటప్పుడు ఈ గర్భిణీ వాంతులు, మార్నింగ్ సిక్నెస్ అంటారు, అలాగే పైచపు వాంతులు, వీటన్నిటిలో అద్భుతమైన ఆహార ఔషధంగా కరివేపాకు ఉపయోగపడుతుంది. కరివేపాకు రసాన్ని, అంటే ఆకులను తెచ్చి దీన్ని ముద్ద చేసి పిండి రసం తీసి, ఆ రసాన్ని 2 టీ స్పూన్ల మోతాదుగా అరకప్పు మజ్జిగకి అంటే బటర్ మిల్క్ కలిపి
2 పూట్ల తీసుకుంటూ ఉంటే వికారం, వాంతులు ఇలాంటివి తగ్గుతాయి. లేదా ఇంకొక పద్ధతి, తాజా కరివేపాకు రసాన్ని 1 టీ స్పూను, నిమ్మరసాన్ని 1 టీ స్పూను, పంచదారని 1 టీ స్పూన్, 3 కాంబినేషన్, 3 ద్రవ్యాలు, తాజా కరివేపాకు రసం, అలాగే నిమ్మరసం, ఇంకా పంచదార. మంచి రుచికరమైనటువంటి ఆహారం తయారవుతుంది. దీన్ని రోజుకి 2 సార్లు ఉదయం సాయంత్రం తీసుకుంటుంటే వేవిడలో ఉపయుక్తంగా ఉంటుంది. ఇంకొకటి, ఈ డయాబెటిక్స్లో స్థూలకాయం ఉన్నప్పుడు స్థూలకాయంలో మధుమేహం వచ్చే రిస్క్ ఎక్కువ ఉంటుంది. ఇలాంటప్పుడు ఇలాగా ఒబేస్ పీపుల్లో వచ్చేటటువంటి డయాబెటీస్ కంట్రోల్ చేయడానికి ఇది ఉపయోగపడుతుంది. కరివేపాకుని ముద్దగా నూరి మోతాదుకి టీ స్పూన్ చొప్పున మజ్జిగతో కానీ నీళ్లతో కానీ 2 పూట్ల తీసుకుంటూ ఉంటే స్థూలకాయం తగ్గుతుంది. ఆ స్థూలకాయం వల్ల వచ్చినటువంటి మధుమేహం కూడా నియంత్రణకు వస్తుంది. ఇంకొకటి మేజర్ రిస్క్ అధిక రక్తపోటు. ఈ అధిక రక్తపోటులో కనిపించేటటువంటి ఉపద్రవాలు. ఇలాంటప్పుడు కరివేపాకు పళ్ళు మీకు ఉపయోగపడతాయి. ఫ్రూట్స్, కరివేపాకు పళ్ళని లేదా కరివేపాకు చెట్టు బెరడుని నీళ్ళకి వేసి మరిగించి కషాయంగా కాచి తీసుకుంటూ ఉంటే అధిక రక్తపోటు వల్ల వచ్చేటటువంటి రుగ్మతలు తగ్గుతాయి. ఇంకొకటి, ఇది ఒక మెడికల్ ఎమర్జెన్సీ లాగా కూడా ఉపయోగపడుతుంది. కాలిన గాయాలకి ఇది ఒక మంచి ఫస్ట్ ఎయిడ్ రెమెడీ లాగా ఉపయోగపడుతుంది. చర్మం పైన కాలి బొబ్బలెక్కిన సందర్భాల్లో కరివేపాకు ఆకుల్ని ముద్దగా నూరి నెయ్యిని కానీ వెన్నను కానీ కలిపి ఎక్స్టర్నల్గా ప్రయోగించాలి. ఇలా చేయటం వల్ల గాయాలు త్వరగా మాన్తాయి. దీని స్పెషాలిటీ ఏమిటంటే మచ్చలు పడకుండా గాయాలు మాన్తాయి. ఇంకొకటి, చాలామందికి ప్రోరైటస్ అంటారు, అంటే ఈ దురదలు ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాంటప్పుడు ఎండబెట్టిన కరివేపాకుని, పసుపుని ఈక్వల్ ప్రపోర్షన్స్లో సమపాళల్లో తీసుకొని పొడిలాగా నూరి వస్త్రగాడితం బట్టి, అంటే బట్టతోటి జల్లెడ బట్టి ఆ కిందకి దిగిన పొడిని ఒక శుభ్రమైన గాజు నిల్వ చేసుకొని ప్రతిరోజు 1 టీ స్పూన్ మోతాదుగా కనీసం 1 మండలం, అంటే 40 రోజులు తీసుకుంటే దురదలు డెఫినెట్గా తగ్గుతాయి. ఇంకొకటి, చాలామందిని ఇబ్బంది పెట్టేది ఇండైజెషన్ వల్ల విరేచనాలు అవుతూ ఉంటాయి. ఇలాంటప్పుడు ఇండైజెషన్ కరెక్ట్ చేయటం అవసరం. కరివేపాకుని ముద్దగా నూరి 1 టీ స్పూన్ మోతాదుగా సమానంగా తేనెను కలిపి 2 పూట్ల తీసుకుంటూ ఉంటే జీర్ణక్రియ గాడిలో పడుతుంది. ఆ విరేచన చీటికి మాటికి అవటం అన్న సమస్య తగ్గుతుంది. ఇంకొకటి, ఈ ఫీవర్లో ఏది తీసుకోవాలన్నా అది శరీరం బయటేస్తూ ఉంటుంది, అంత వాంతులు అవుతూ ఉంటాయి. ఇలాంటప్పుడు ఈ జ్వరంలో దీన్ని, అంటే కరివేపాకుతో కాచినటువంటి కషాయాన్ని తీసుకుంటూ ఉంటే హితకరంగా ఉంటుంది. డైజెషన్ ఇంప్రూవ్ అవుతుంది. ఇంకొకటి, ఇండైజెషన్ వల్ల అరుగుదల తగ్గుతుంది. అలాంటప్పుడు ఆయుర్వేదం ఏం చెప్తుందంటే 100 వ్యాధులు వచ్చినా, 100 దోషాలు ప్రకోపించినా ఒక వ్యక్తి తాలూకు ఆ జీర్ణశక్తిని కాపాడగలిగితే ఏం కాదని. కాబట్టి ఏ సమస్య వచ్చినా సరే ఈ కరివేపాకుని మీరు ఔషధం కింద వాడచ్చు. ఎండిన కరివేపాకులు, ధనియాలు, జీలకర్ర వీటిని నెయ్యిలో వేయించి మెత్తగా పొడి చేసుకొని సైంధవ లవణం పొడిని కూడా కలిపి సీసాలో నిల్వ చేసుకోండి. దీన్ని ఉదయం సాయంత్రం కూడా ప్రతిరోజు తీసుకుంటూ ఉంటే మంచి ఫలితం కనిపిస్తుంది. ఈ రకమైనటువంటి ఇండైజెషన్ రిలేటెడ్ డిజార్డర్స్ కానీ, లేకపోతే ఇతర అరుగుదల తగ్గటం వల్ల వచ్చేటటువంటి అనేక సమస్యలు కానీ, ఇలాంటి వాటన్నిటికీ కూడా ఇది ఒక మంచి ఆహార ఔషధం కింద పనిచేస్తుంది. ఈ అజీర్ణం వల్ల వచ్చేటటువంటి విరేచనాలు ఇలాంటివన్నీ కూడా దీంతో తగ్గుతాయి. ఇంకొక పెద్ద సమస్య మన దేశంలో కామన్గా కనిపించేటువంటి ప్రాబ్లం ఏంటంటే నీళ్ల విరేచనాలు. ఈ నీళ్ల విరేచనాలు అవుతున్నప్పుడు దీన్ని కంట్రోల్ చేయకపోతే ప్రాణ ప్రమాదం జరుగుతుంది. కరివేపాకుల్ని ముద్దగా నూరి 1 నుంచి 2 టీ స్పూన్ల మోతాదుగా అరకప్పు మజ్జిగతో కలిపి రోజుకి 2 లేదా 3 సార్లు తీసుకుంటూ ఉంటే అతిసారంలో హితకరంగా ఉంటుంది. ఇంకోటి, మన దేశంలో కామన్గా కనిపించేది జిగట విరేచనాలు, అంటే అమీబియాసిస్. ఇలాంటప్పుడు ఇది ఉపయోగపడుతుంది. కరివేపాకు పొడిని తేనెతో కలిపి తీసుకుంటూ ఉంటే రక్త విరేచనాలు, జిగట విరేచనాలు వీటిలో మంచి ఉపశమనం లభిస్తుంది. ఇంకోటి, నా దగ్గరకు వచ్చే పేషెంట్స్ చాలామంది కంప్లైంట్ చేసేది, ఎక్కువ మందిని ఇబ్బంది పెట్టేది బ్లోటింగ్, కడుపు ఉబ్బరింపు, అలాగే కడుపులో మంట, ఎదగాలినట్టుంది డాక్టర్ గారు అంటూ ఉంటారు. ఇలాంటప్పుడు ఈ మంచి ఆహార ఔషధం మీకు ఉపయోగపడుతుంది. కరివేపాకు పొడిని మజ్జిగకి కలిపి తీసుకుంటూ ఉండాలి. కడుపు ఉబ్బరింపు, మంట ఇలాంటివి తగ్గుతాయి. ఇంకోటి, ఇది ఒక ఫస్ట్ ఎయిడ్ రెమెడీ లాగా కూడా ఉపయోగపడుతుంది. క్రిమికీటకాల కాట్లకి గురైనప్పుడు దద్దులు తయారవుతూ ఉంటాయి. ఇలాంటప్పుడు వీటిని తగ్గించుకోవటం అవసరం. కరివేపాకు కాయల రసాన్ని సమాన భాగం నిమ్మరసంతో కలిపి పేస్ట్ లాగా అవుతుంది. క్రిమికీటకాలు కుట్టిన చోట ప్రయోగిస్తే నొప్పి, వాపు, ఎరుపుదనం ఇలాంటి లక్షణాలు తగ్గుతాయి. దద్దులు కూడా తగ్గుతాయి. ఇంకోటి, ఇది ఈ శ్వాసకోశ వ్యాధుల్లో కూడా ఉపయోగపడుతుంది. కరివేపాకు, మిరపకాయలు, ఉప్పు,
ఉల్లిపాయలు కలిపి రోటి పచ్చడిలాగా చేసుకొని ఆహారంగా తీసుకుంటూ ఉంటే జలుబు, దగ్గు, ఉబ్బసం లాంటి వ్యాధుల్లో హితకరంగా ఉంటుంది. కఫాన్ని ఇది కోసేస్తుంది. ఇంకా అంతేనా, ఇది ఈ మూత్రపిండాల సమస్యలలో కూడా ఉపయోగపడుతుంది. కరివేపాకు వేరు రసాన్ని ప్రతిరోజు 2 పూటకి 1 టీ స్పూన్ మోతాదుగా తీసుకుంటూ ఉంటే మూత్రపిండాల సమస్యల్లో మంచి ఫలితం కనిపిస్తుంది. ఇంకోటి, చాలామంది దీనికి ట్రీట్మెంట్ ఉండదేమో అనుకుంటూ ఉంటారు, క్యాట్రాక్ట్. దీంట్లో కూడా ఈ కరివేపాకు ఉపయోగపడుతుంది. దీన్ని ఎక్స్టర్నల్గా వాడితే ఇరిటేషన్ తగ్గి ఆ ట్రమాటిక్ క్యాట్రాక్ట్ తగ్గుతాయి. తాజా కరివేపాకు రసాన్ని కళ్ళల్లో చుక్కల మందులాగా వాడుతూ ఉంటే క్యాట్రాక్ట్ వేగాన్ని ఆలస్యం చేయొచ్చు. అయితే దీన్ని స్టెరైల్ కండిషన్లో వైద్య పర్యవేక్షణలో మాత్రమే వాడాలి. ఇంకొక ప్రాబ్లము, మన దేశంలో కామన్గా కనిపించేది అరిసె మొలలు, పైల్స్, బ్లీడింగ్ పైల్స్ కానీ నాన్ బ్లీడింగ్ పైల్స్ కానీ. ఇలాంటప్పుడు లేత కరివేపాకు రసానికి తేనె కలిపి తీసుకుంటూ ఉంటే అరిసె మొలల్లో రిలీఫ్ వస్తుంది. లేదా కరివేపాకు పొడిని మజ్జిగకి కలిపి తీసుకుంటున్నా కూడా మంచిదే. మీకు ఒక విషయం తెలుసో లేదో, మజ్జిగ పోసిన చోట గడ్డి మొలవదు. అలాగే మజ్జిగ తాగే వాళ్ళకి ఎస్పెషల్లీ ఈ కాంబినేషన్తో అరిసె మొలలు ఇబ్బంది పెట్టవంటుంది ఆయుర్వేదం. దీనివల్ల మలబద్ధకం కూడా తగ్గుతుంది. ఇది కరివేపాకు కేవలం సిస్టమిక్గా కానీ కాదు, ఆత్మవిశ్వాసాన్ని పెంచడానికి, సౌందర్యాన్ని పెంచుకోవడానికి కూడా వాడుకోవచ్చు. అంటే అనేక సౌందర్య సమస్యలను కూడా ఈ కరివేపాకుతో తగ్గించుకోవచ్చు. మన అంగ ప్రత్యంగాలన్నింటిలోకి పెద్దది చర్మం. చర్మ సంబంధ సమస్యలను తగ్గించుకోవటానికి కరివేపాకు ఉపయోగపడుతుంది. కరివేపాకు, వేపాకులు సమపాళలో తీసుకొని ముద్దగా నూరి ప్రతిరోజు 2 పూటకి 1 టీ స్పూన్ మోతాదుగా అరకప్పు మజ్జిగతో తీసుకుంటూ ఉంటే చర్మ సంబంధ సమస్యల్లో అమేజింగ్ రిజల్ట్ ఉంటుంది. ఇంకోటి, చాలామందికి కంటి కింద బ్యాగ్స్ తయారవుతూ ఉంటాయి, అండర్ ఐ సర్కిల్స్. ఇలాంటప్పుడు కంటి కింద వలయాలు తగ్గించుకోవటానికి కరివేపాకు ఉపయోగపడుతుంది. కరివేపాకు రసాన్ని పెరుగుతో కానీ వెన్నతో కానీ కలిపి కళ్ళ కింద చర్మం మీద రాసుకుంటూ ఉంటే క్రమంగా కంటి కింద వలయాలు తగ్గుతాయి. అంతేనా, మన ప్రాంతాల్లో కామన్గా కనిపించే ప్రాబ్లం ఏంటంటే పాదాలు బద్దలుగా పగులుతూ ఉంటాయి. ఇలాంటప్పుడు ఈ క్రాక్డ్ సోల్స్, క్రాక్డ్ హీల్స్, వీటికి కరివేపాకు ఉపయోగపడుతుంది. కరివేపాకు, గోరింటాకు, మర్రిపాలు సమపాళల్లో తీసుకొని ముద్దగా నూరి పాదాల పగుళ్ళ మీద ఒక వారం 10 రోజుల పాటు రాత్రిపూట రాసుకొని సాక్సులు వేసుకుంటూ ఉంటే పాదాల పగుళ్ళు ఆశ్చర్యకరంగా తగ్గుతాయి. ఇంకా ఇది ఈ డాండ్రఫ్లో కూడా పనిచేస్తుంది. ఒకవేళ చుండ్రు మిమ్మల్ని ఇబ్బంది పెడుతూ ఉంటే ఇది ట్రై చేయండి. కరివేపాకు, నిమ్మ పండ్లపై నుండే తోలు, సీకాయ, మెంతులు, పెసర్లు వీటిని సమభాగాలు తీసుకొని మెత్తని పొడి రూపంలో నూరి నిల్వ చేసుకొని షాంపూలాగా వాడుకుంటూ ఉంటే చుండ్రు నుంచి మీకు రిలీఫ్ వస్తుంది. అసలు చాలామంది జుట్టు ఉంటుంది కానీ అందవిహీనంగా ఉంటుంది. కుర్ల ఆరోగ్యానికి ఒక చక్కటి తలనూనెని మీరు కరివేపాకుతో తయారు చేసుకోవచ్చు. కరివేపాకును ముద్దగా నూరి 1.5 రెట్లు కొబ్బరి నూనె కలిపి చిన్న మంట మీద మరిగించి వడపోసుకొని నిల్వ చేసుకోండి. దీన్ని రోజువారీగా తలనూనెగా వాడుకుంటూ ఉంటే జుట్టు నల్లగా నిగనిగలాడుతుంది, ఆరోగ్యంగా పెరుగుతుంది. ఇంకా కొంతమందికి బ్యాడ్ బాడీ ఓడర్ ఇబ్బంది పెడుతూ ఉంటుంది. సోషల్ ఐసోలేషన్కి కారణం చెమట వల్ల వచ్చే దుర్గంధం. ఇలాంటప్పుడు కరివేపాకు పొడిని ఆహారంలో ప్రతిరోజు మజ్జిగతో కలిపి తీసుకుంటూ ఉంటే చెమట వల్ల వచ్చేటటువంటి ఆ దుర్వాసన, దుర్గంధం ఇలాంటివి తగ్గుతాయి. ఇలా కరివేపాకుతో 1 కాదు 2 కాదు అనేక ఉపయోగాలు. కాబట్టి కూరల్లో కరివేపాకును తీసేశారు కానీ మీరు మీ డైలీ లైఫ్లో దీన్ని తీసేయకండి. దీన్ని మీ పెరట్లో నాటుకొని దీన్ని వాడుకుంటూ ఉంటే అనేక రకాలుగా ఇది మీకు ఉపయోగపడుతుంది. అందుకే అంటారు వృక్షో రక్షతి రక్షితః అని. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి చక్కటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. అలాగే ఆ లైక్ బటన్ని మీరు క్లిక్ చేస్తే ఇది రికమెండేషన్స్లోకి వెళ్ళి మరింత ఎక్కువ మందికి చేరుతుంది. కాబట్టి ఈ వీడియో తాలూకు పర్పస్ సర్వ్ అవుతుంది. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.